फ्रेंड्स नी अंदर की नीनु टमाटो पेरुगु पचड़ी चूपिस्तुन्नानु। फ्रेंड्स टमाटो पेरुगु पचड़ी चाला टेस्ट गा उंटदी। मनं फ्रेश क्रीम मिल्क पालतो तोड़ वेसुकोनी पेरुगु पचड़ी अने चेसुकुंटे चाला टेस्ट गा उंटदी। फ्रेंड्स दानिकि कावाल्सिन एंटि अने चेप्तुन्नानु चूडंडी। ओक नालुगु टमाटोस तीसुकोंडी, कोंचेम कोत्तिमीर, कोद्दिगा करिवेपाकु, फ्लेवर कोसम रेंडु पचिमिर्चि तीसुकुंदाम। ओके नेक्स्ट प्रासेस अने चूपिस्तानु चूडंडी। पेरुगु अयिते गनुक ओक हाफ लीटर पेरुगु तीसुकुन्नानु। पेरुगु क्रीम मिल्क तो चेसुकोंडि बागुंटदि। ओके इप्पुडैते प्रासेस अने चूपिस्तानु फ्रेंड्स। फ्रेंड्स चूडंडि टमाटो पेरुगु पचडिकि मुंदुगा अयिते ओक 3 स्पून्ल आयिल् वेसुकुंदाम्, एंदुकंटे टमाटोल्नि बागा वेयिंचुकोवालि, बागा मेत्तबडेदाका उंडालि काबट्टि 3 लेक 4 स्पून्ल आयिल् वेसुकुंदाम्। इदि बागा हीट अयिन तर्वात टमाटोस नि इला ई साइज मुक्कलुगा कट चेसुकोवाली। ओके फ्रेंड्स चूडंडी ऑयल अयिते कागिपोयिंदी, टमाटोलु अन्नीटिनी इला वेसुकोवाली। ओके इदि कोंचेम बागा मेत्तबडेदाका वेसेद्दाम्। दीनि पैन मूत पेट्टेसुकुंटे మనకు కొంచెం తొందరగా కుక్ అనేది అవుతుంది। ఓకే ఫ్రెండ్స్ చూడండి, ఒక టమాటాలు చెక్ చేస్తున్నాం। ఇప్పుడు ఇలా ఉన్నప్పుడు మనము ముందుగానే కట్ చేసి ఉంచుకున్న పచ్చిమిర్చి ముక్కలు అనేది వేసుకోవాలి। అలాగే అల్లం కూడా కొద్దిగా ఒక చిన్న ముక్కను కట్ చేసుకొని వేసుకొని చాలా చిన్నగా కట్ చేసుకొని। ఓకే ఇప్పుడు కొంచెం కరివేపాకు, వీటిని అన్నిటిని బాగా కలుపుకోవాలి ఫ్రెండ్స్ ఒకసారి। కలిపి మళ్ళీ ఒకసారి మూత పెట్టేస్తున్నాం, ఎందుకంటే ఈ స్మెల్ అంతా ఈ టమాటోస్ పట్టాలి కాబట్టి। ఓకే మనకు తెలుసు కదా టమాటో వేగిపోయిందన్న తర్వాత మనం దీన్ని తీసి పక్కన ఉంచేసుకొని బాగా చల్లపడిన తర్వాతనే పెరుగులో యాడ్ చేసుకోవాలి। ओके नेक्स्ट इदंता बागा वेयिन तर्वात प्रासेस अनेदी चूपिस्तानु। फ्रेंड्स चूडंडी टमाटोस अयिते बागा इला वेगुतुन्नायि कदा, इंकोंचेम सेप वेट चेस्तां अनुकोंडि चाला इंकोंचेम पर्फेक्ट गा अयिपोतदि। दीनि बागा चल्लबडिन तर्वात मनं टमाटोलो याड चेसुकोवालि। ओके फ्रेंड्स चूडंडि टमाटोस अनेदी बागा मेत्तगा वडिपोयायि काबट्टि इप्पुडु दीनि मनं आपेसि पक्कन उंचेस्तुन्नां, बागा चल्लबडालि। ओके फ्रेंड्स దీని కోసం మనం పెరుగు టమాటో పెరుగు చట్నీ కోసం ఇప్పుడైతే మనం పోప్ అనేది రెడీ చేసుకుందాం। ఈ లోపల టమాటోస్ అనేది బాగా చల్లబడతాయి కాబట్టి ఓకే జస్ట్ 1 స్పూన్ ఆయిల్ వేసుకుందాం, లేదా కొద్దిగా ఇంకొంచెం వేసుకోండి। ఇప్పుడు దీంట్లోకి పోప్ దినుసులు అన్ని వేసుకోవాలి ఫ్రెండ్స్। వన్ స్పూన్ పచ్చిశనగ పప్పు, మినపప్పు వేసుకోవాలి, అలాగే ఆవాలు, కొద్దిగా జీలకర్ర వేసుకుందాం, ఒక ఎండుమిర్చిని కూడా కట్ చేసుకొని వేసుకుందాం ఫ్రెండ్స్। ఓకే ఇదంతా బాగా కొంచెం వేగేదాకా వెయిట్ చేసి లాస్ట్లో కొంచెం ఇంగువ అండ్ కరివేపాకు యాడ్ చేసుకుందాం। फ्रेंड्स चूडंडी पोप वेगिपोयिंदी, कोंचेम करिवेपाकु वेसुकुंदाम, कोद्दिगा इंगु वेसुकुंदाम। इंगु अनेदि ऑप्शन, मीकु इष्टमैतेने वेसुकोंडि लेदंटे स्किप चेसेस्तानु। ओके ओके फ्रेंड्स पोप वेगिपोयिंदी, इप्पुडु मीकु नेक्स्ट प्रासेस अनेदि चूपिस्तानु। फ्रेंड्स चूडंडी टमाटो पेरुगु पच्चडिकि मुंदुगा अयिते కొద్దిగా పసుపు వేసుకోవాలి। మీరు పసుపు పోపులో వేయలేదు అనుకోవచ్చు, పోపులో వేసుకుంటే టేస్ట్ అనేది బాగోదు, ఇలా డైరెక్ట్ గా వేసుకుంటేనే బాగుంటది। ఓకే salt అనేది 1 స్పూన్ వేస్తున్నాను, మరి ఒకసారి మీరు చెక్ చేసుకొని వేసుకోండి సరిపోకపోతే గనుక। ఫ్రెండ్స్ చూడండి కారం అనేది కూడా కొద్దిగా
वन स्पून वैसा एंक मैं मिर्ची वैसा कदा कटाकने ओके इद्त इला मैं कलपेक ओके दी बा फ्रेंड्स मी अंदर ना वीडियो चूसरा चूसते कच्चे लाइक चेयंडी शेयर चेयंडी सब्सक्राइब चेयंडी मई चैनल मधु ड्रीम फ्लवर्स ओके फ्रेंड्स इपड़े मैं मुझे वे उक टमाटो अने दी ऐड ओके मैं मुझे आई मग्गी उ टमाटो वेवाली टमाटो पेरुगु चटनी अने प्रासेस चाला बहुत इधी बागा पातकाल अम्मम्म वाल नानम्मलु अभी वाल चूसी नेनु कूडा नेर्चुकोनी मी अंदर तो फ्रेंड्स अंदर की मैं फ्रेंड्स अंदर की शेर चेस्तुन्नानु ओके फ्रेंड्स चूडंडी दींट्लो आनियन्स अलांटिवि वेसुकोकूडदु वेसुकुंटे टेस्ट अनेदि बागुंडदु टेस्ट अनेदि मारिपोतुंदि ओके अल्लं पच्चिमिर्चि ओन्ली इलाने वेसुकोवाली इप्पुडु दीनंता बागा कलिपेसुकुंदां फ्रेंड्स చూడండి చాలా చాలా టేస్టీగా ఉంటది మీరు కూడా ఒకసారి చేసుకొని తిని ఎలా ఉందో నాకు కామెంట్స్ లో చెప్పండి ఓకే ఫ్రెండ్స్ చూడండి నేనైతే అన్ని ఒకసారి చెక్ చేశాను ఉప్పు కారం అన్ని సరిపోయాయని నాకైతే పర్ఫెక్ట్ గా సరిపోయింది నేను వేసినవన్నీ ఓకే మనం పోప్ అయితే రెడీ చేసి ఉంచుకున్నాం కదా ఆ పోప్ అనేది దీంట్లో వేసుకొని కలుపుకోవాలి ఫ్రెండ్స్ చూడండి అసలు చాలా తక్కువ ఆయిల్ తోనే మనం పోప్ అనేది వేసుకున్నాం కాబట్టి చాలా టేస్ట్ గా ఉంటది ఓకే ఫ్రెండ్స్ ఇలాంటి పెరుగు పచ్చళ్ళు మనకు సమ్మర్ లో లేదా పెళ్ళిళ్ళలో ఎక్కువ ట్రెడిషనల్ ఫ్యామిలీస్ వాడిలలో ఇలాంటి పెరుగు పచ్చళ్ళు అలాంటి చేస్తారు ఒకసారి నేను చేసినది కూడా మీరు కూడా ట్రై చేయండి చాలా బాగుంటది దీంట్లో అయితే ఫైనల్ గా కొత్తిమీర అనేది యాడ్ చేసుకుందాం ఫ్రెండ్స్ చూడండి ఫైనల్ గా కొత్తిమీర వేసుకోవడం వల్ల టేస్ట్ అనేది ఇంకా అదనంగా మనకి యాడ్ అవుతుంది మీ అందరికీ కొత్తిమీర వేసుకొని ఇలా సర్వ్ చేయండి చాలా బాగుంటది ఓకే ఫ్రెండ్స్ ఇంకొంచెం పచ్చి కరివేపాకు కూడా వేసుకోవచ్చు ఇంట్రెస్ట్ ఉన్న వాళ్ళైతే నేను అది కూడా యాడ్ చేస్తాను ఓకే ఫ్రెండ్స్ చూడండి ఇలా వేసుకుంటే చాలా చాలా టేస్ట్ గా ఉంటది చాలా బాగుంటది ఫ్రెష్ పెరుగుతో చేసుకొని ఒకసారి మీరు కూడా ట్రై చేయండి ఓకే ఫ్రెండ్స్ చూడండి ఎంతో రుచికరమైన టమాటో పెరుగు పచ్చడి రెడీ అయిపోయింది మీ అందరికీ నేను చేసిన వీడియో గనుక నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి మై ఛానల్ మధు డ్రీమ్ ఫ్లవర్స్ ఓకే ఫ్రెండ్స్ బై ఎవరీవన్ బై థాంక్యూ సో మచ్